ކޮވިޑްގެ އާލަމީ ވަބާ އަދިވެސް އޮތީ ރާއްޖޭގެ ބޯމަތީގާ ގުގުރާލަ ގުގުރާލާ. ކޮންމެ ވަގުތަކުވެސް އެ ބަލިމަޑުކަމުގެ ތޫނު ދުނިތަކުން ރާއްޖޭގެ ރައްޔިތުން ނެތިކޮށްލަފާނެ. މިކަމުގެ ކޮޅުމަތި މިހާރުވެސް ލޯކުރިމަތިން ދަނީ ފެންނަމުން. ރާއްޖޭގަ ކޮވިޑްގެ ބަލިމަޑުކަން ހިނދެމުން ގޮސް ކުއްލިއަކަށް ނަންބަރުތައް މައްޗަށް އަރަން ފަށައިފި. އިއްޔެވެސް ރާއްޖޭން ވަނީ 59 މީހުން ޕޮޒިޓިވް ވެފަ. ފާހަގަކޮށްލެވޭ އެއްކަމަކީ، އެމީހުންގެ ތެރެއިން ގިނަ އަދަދެއްގެ މީހުންނަކީ ރިސޯޓްތަކުން ޕޮޒިޓިވް މީހުންކަން. އެއީވެސް ރިސޯޓުގަ ހުސް މަސައްކަތް ކުރާ ފަރާތްތައް. މީގެ އިތުރުން ފެނިގެންދިޔަ އަނެއް މަންޒަރަކީ އަތޮޅު ތެރޭގަ ހަލުވިކަމާއި ކޮވިޑް ފެތުރެން ފެށި މަންޒަރު. ގާފާލިފުން ފެށިގެން ލާމަތޮޅުގެ ރަށްތަކާ ހަމަޔަށް މިހާރު ކޮވިޑްގެ އަނދިރި ވިލާގަނޑު ވަނީ ފޯރާފަ. ގިނަ ބަޔަކު ވަނީ ހާސްކަމެއްގެ ތެރޭގަ. ރާއްޖޭގެ ސްކޫލްތައް ހުޅުވާފައިވާ މި ދަނޑިވަޅުގަ މިހާރު ފެނިގެން މިދަނީ އެކި ސްކޫލްތަކާ ގުޅުންހުރި ކޭސްތައް ފެންމަތިވާ މަންޒަރު. ސްކޫލްތައް ހުޅުވުނުތާ ހަފްތާއެއް ނުވަނީސް މި ބިރުވެރި އަޑުއަހަންޖެހި ހާސްކަމަކާ ކަންބޮޑުވުން އިންތިހާއަށް ގެނުވި. ގައުމުގެ ހާލަތު މިހެން ހުރިއިރު ދެން އޮތް ބޮޑު ސުވާލަކީ މިފަދަ ގޮތަކަށް ކޮވިޑްގެ ކޭސްތައް ފެންނަން ފަށައިފިނަމަ، ރާއްޖޭގެ ސިއްހީ ނިޒާމަށް ހިފަހައްޓާލެވޭނެތޯ އުފެދޭ ސުވާލު. މި ސުވާލުގެ ޖަވާބަކީ ނޫނޭކަން މި ސުވާލު ކުރާއިރުވެސް ހުދު އަޅުގަނޑަށްވެސް އިނގޭ. މިދިޔަ އަހަރުގެ މެދުތެރޭގަ ރާއްޖޭގެ ކޮވިޑްގެ ހާލަތު ގޯސްވެގެންދިޔަ. ކޮވިޑް 19ގެ ދެވަނަ ރާޅު އަރާ ހަމަކޮށް ހޮސްޕިޓަލުގަ ފަރުވާދެމުންދިޔަ މީހުންގެ އަދަދު 160އާ ގާތްކުރުމާއެކު ހޮސްޕިޓަލްތައް ފުރި، ސްކޫލްތައް އެކަމަށް ތައްޔާރުކުރާ ވާހަކަ ދައްކަން ފެށި. ސިއްހީ ހިދުމަތްތެރިން ވަރުބަލިވެފައިވާ އެވަގުތުގަ އަތޮޅު ތެރޭގަ ހާލަތު ގޯސްވެއްޖެނަމަ ފަރުވާދޭން އެކަށީގެންވާ ނިޒާމެއް ނެތް ވާހަކަވެސް އާއްމުވި. ދެވަނަ ރާޅު މަޑުމަޑުން ހިނދި ހަމަޖެހުމުގެ ނޭވާއެއް ރަނގަޅަށް ނުލެވެނީސް، އަނެއްކާވެސް ކޮވިޑްގެ ކޭސްތައް އިތުރުވާން ފަށައިފި. ވަކިން ހާއްސަކޮށް ގޮތް ނޭނގި ކޮވިޑްގެ ކޭސްތައް ފެންނަމުންދާތީ އެ ރަނގަބީލުގަނޑު އިންތިހާއަށް ގަދަ. ކޮވިޑްގެ ކޭސްތައް ފެންނަ މިންވަރު ދަށްވެ މަޑުމަޑުން ލުއިތައް ދެމުން އައިސް ގާތްގަނޑަކަށް އާއްމު ދިރިއުޅުމަށް ރުޖޫޢަވެއްޖެ. މާސްކާ ގައިދުރުކަން ދަމަހައްޓަނީވެސް މަދު ބަޔަކު. ކޭސްތައް ދަށްވެ ފަރުދީ ޒިންމާ ހަނދާނުން ކައްސާލީތޯ ނުވަތަ މި ކޭސްތަކަކީ އިދާރާތަކުން މާ އަވަހަށް ރާއްޖޭގެ ހާލަތު ރަނގަޅުވީކަމަށް ދެކެމުންވީ ގޮތެއްތޯ ސުވާލު އުފެދޭ. މިހެން މި ފާހަގަކުރަން ޖެހުނީ ކޮވިޑް 19ގެ ވެކްސިން ގެނައުމުގެ ދަތުރުގަ މާބޮޑަށް ބުރަވެ، މިވަގުތަށް ފޯކަސް ކުރަން އޮތް މިންވަރަށް ރަނގަޅަށް ފޯކަސް ނުކުރެވުނީމާވެސް ވެދާނެ ކަމަށް ވާތީވެ. އަދި ހަމަގައިމުވެސް އަތޮޅުތަކުގަ މި ބަލި ފެތުރި އަތުނުވާ ހިސާބަށް ގޮސްފިނަމަ، ރާއްޖެ އަޑިއަޅާލުމަކީ އަހަރެންގެ ނަޒަރުގަ ވުން ގާތް ކަމެއް.